అందరికీ నమస్కారం సార్. మా డ్రీమ్ డీల్ గ్రూప్ కంపెనీలో హిందూశ్రీ అనే పేరు నుంచి ఒక ఈవీ స్కూటర్ బైక్ అనేది వాళ్ళకి డ్రాలో వచ్చింది. వాళ్ళ నెంబర్ ఏంటుంది 3B4737 ఉంటుంది. వాళ్ళకి ఈవీ బైక్ని వాళ్ళ ఫాదర్కి హ్యాండ్ ఓవర్ చేస్తున్నాము. దాని గురించి వాళ్ళకి ఏమనిపిస్తుందని వాళ్ళ మాటలోనే విందాము. సార్, ఏమనిపిస్తా ఉంది మీకు? సార్, మాకు చాలా ఖుషి అనిపిస్తా ఉంది సార్. ఎలా అంటే మేము ఇది తెస్తాము, మేము చూస్తామనే కల్లా కూడా కనుక కదా. ఫస్ట్ టైం 1000 రూపాయలు డిపాజిట్ చేసి డీడీ కంపెనీలో మేము జాయిన్ అవుతుంది. అదే నెలలోనే మాకు ఇలాంటి వచ్చింది కాబట్టి మాకు చాలా సంతోషం. ఇది వేరే వాళ్ళకంతా మీకు చెప్తాం సార్. ಬೇಕಾದಷ್ಟು ఓకే సార్, ఓకే. ధన్యవాదాలు సార్.